สวัสดีเจ้า แม่นิดสุดแซ่บ แบบนี้ยังมาแหมแล้วเจ้า มาแหมแล้วเจ้า มาเยียะหยัง มาเยียะหยังวันนี้ วันนี้มีใจ๋ใค่อยากกิ๋นแก๋งส้มผักบุ้งใส่ป๋าแบบเมี่ยงๆ ใส่ก้อมก่อ ใส่น้ำบักกูดแบบนี้นะเจ้า ว่าแล้วเฮาก็ไปล้างทำความสะอาดผักบุ้ง ล้างทำความสะอาดป๋าหื้อมันเรียบร้อยเลยเน่อเจ้า ป๋านี่ก็เป๋นตี้เรียบร้อยแล้ว ท้องขาวสะอาดมากมายเลยเจ้า ผักบุ้ง ผักบุ้งหยังของเฮาก็เกียมเด็ดหมดเรียบร้อยแล้ว มาดูเครื่องปรุงของเฮา อาหารเหนือนะเจ้า มันบ่มีหยังสลับซับซ้อนเลยเจ้า พริก กระเทียม หอมขาว หอมแดง กะปิ ผงนางฟ้า กาแม ซูเฮีย น้ำปลาร้งปลาร้า แล้วก็ท็อปปิ้ง ท็อปปิ้งทั่วไปในวันนี้ก็จะใจ๊เป๋นนี่เลยเจ้า ก้อมก่องามๆ ฝนตกก้อมก่อออกใหม่ เมาะใบเมาะเหง้าตังน้ำกั๋นเลยเจ้า เอาน้ำพริก เอาเครื่องของเฮามาต๋ำแบบนี้ เสร็จแล้วก็จะเติมนี่เลยเจ้า ผงปรุงรส ผงนางฟ้า กาแม ซู แล้วก็น้ำปลาร้า แค่นี้เลยเจ้า กะเดี๋ยวใก้จะปด เฮาก็ใส่น้ำบักกูดเหีย ท็อปปิ้งมะเขือส้มนี่ก็ใส่ลงไปเลยเจ้า เพื่อเพิ่มรสหวานของมะเขือส้ม เพิ่มสีเพิ่มสัน น้ำเดือดได้ตี้แล้ว ใส่ป๋าของเฮาลงไปเลยจ้า ใส่ละไว้หั้น แล้วก็บ่ต้องก๋นเน่อเจ้า รอเปิ้นเดือดก่อน รอเปิ้นเดือดก่อน เฮาก็ก้อยก๋นเนาะเจ้าเนาะ กำเดียวถ้ามันเดือดได้ตี้ได้ตางแหมกำแล้ว เฮาก็เอาผักบุ้งของเฮาเน่อเจ้า ใส่ลงไปเลยนะ ระยะนี้นะเจ้า มันก็เดือดเป๋นตี้เรียบร้อยแล้วนะ แม่แอนได้เบาไฟลงเจ้า กั๋วป๋าแล้ว กำนั้นพอใส่ผักบุ้งแล้ว เฮาก็เต๊ก เต๊ก เต๊กไว้จะอี้ ถ้าก๋นไปป๋ามันอยู่ตังปื้นมันก็จะแหลวเนาะเจ้าเนาะ เฮาก็เต๊กมันลงไปแบบนี้เลยค่ะทุกคนค่ะ ดูว่าประมาณกี่นาที พอผักบุ้งมันต๋ายสงต๋ายสี พอมันบีบแตกบีบแหลว ก็เป๋นอันว่าใจ๊ได้แล้วเจ้า เพราะคนเฮามันก็เคี้ยวดีเนาะ บ่ใจ้ว่าเฒ่าเหียแต๊เหียว่า เอาหมอกมันกุ๊กๆ กั๊บๆ อี้ก็ได้เน่อเจ้า แต่ถ้าเป๋นคนเฒ่าเป๋นอี่ป้ออี่แม่นี่แหลวแอดแลดเลยเจ้า กิ๋นบ่ได้เลยนะ หมาบลื่นไปเลยเจ้า ใก้จะปดแล้ว แม่แอนก็เอาน้ำบักกูดมาใส่แบบนี้ แล้วก็โรยหน้าด้วยท็อปปิ้งใบก้อมก่อแบบนี้เน่อเจ้า แล้วก็กำเดียวก็จะปิดแก๊สแล้ว ได้เวลาตี้จะต้องกิ๋นข้าวแล้ว หอม หอม วินาทีนี้นะเจ้า หอมน้ำบักกูดเจ้า และก็ปะทะกับท็อปปิ้งของเฮาอันนี้ นั่นก็คือใบก้อมก่อนะคะทุกคนค่ะ แม่แอนก็ทำก๋านปิดแก๊สเป๋นตี้เรียบร้อยแล้ว มา ตักมาสู่กั๋นเลยเจ้า เมนูนี้นะเจ้า แม่แอนจะบอกว่า หิมน้ำซุปฮ้อนๆ นะเจ้า ซดน้ำฮ้อนๆ โอ้ย กลิ่นมันหอมปะทะกั๋น น้ำบักกูดกับใบก้อมก่อหอมปะทะกั๋นนี่ มากขนาด รสชาติเมี่ยงๆ มันก็เป๋นเวลาตี้เฮาจะต้องมาซดกั๋นแล้ว มาหีบกั๋นแล้วเจ้ากู้คน กับพริกแด่เหีย มันกู้กั๋น มันตึงเหมาะเหียจะใดเจ้า ใผบ่ได้กิ๋นข้าวเตี้ยมาเด้อ มาเด้อ เอาข้าวนึ่งมาจ้ำมุก แก๋งผักบุ้งใส่ป๋านิลเจ้า มา มา